화물차 안에 지금 난로를 설치하고 밑에는 풀에 대비해서 타일 1m짜리 50cm짜리 2장 화롯대를 만들어서 안전을 더했습니다. 천막을 쳤는데 불멍도 하고 또 여행도 다니고 하려고 이베로 차에다가 그대로 쫙 만들어서 인생을 즐기고 있습니다. 여기다가 싹 도구를 만들어서 잠도 잘 수 있는 캠핑카를 만들어 볼까, 아니면 단순하게 불멍만 즐기는 그런 곳을 만들까 생각 중입니다. 참나무는 뭐 가득가득하니까 얼마든지 구할 수 있고, 좋네요. 조그만 난로에 화력도 좋고